ป๊าด ฮักแพงจัดอีกแล้ว เป็นหมอลำคนเดียวอยู่ในวงการที่หาเงินได้เป็นกอบเป็นกำ ปีหนึ่งซื้อสร้อยทองให้รางวัลตนเอง บ่กี่เท่าใด หากะเห็นหมอลำคนแรกที่ปังขนาดนี้ ทักทายสวัสดี FC แฟนคลับ ดนๆ มาพ้อกันเทื่อหนึ่งกับ FC ของน้องทิ ขออภัย กับ FC ของน้องฮักแพง วรัญญาพร จัดให้ตามคำขอ มี FC น้องฮักแพงกะส่งข่าวมาใต้คอมเมนต์บอกว่า โอ้ย เจเว้าลาวคือบ่เฮ็ดข่าวเฮ็ดคลิปน้องฮักแพงคือเก่าคือเดิมแล้ว น้องกำลังดังกำลังโด่งเด้อ ตอนนี้กระแสกำลังมาแฮงเลยล่ะ ช่องใดก็พากันเฮ็ด ยอดวิวเลื่อนไหลดี ว่าซั่นเด้ บ่แม่นเจเว้าลาวบ่อยากเฮ็ดเด้เนาะ ช่วงนี้คือเจเว้าลาวกำลังอันน่ะ ไปเฮ็ดคลิปเฮ็ดข่าวซัพพอร์ตน้องธิดาลาว ซึ่งเป็นคนลาวแท้ๆ มีจิตใจความฮักอยากเป็นหมอลำ ก็เลยถืกพี่น้องฝั่งไทยเอามาปลุกมาปั้น ก็พอมีกระแสนำเพิ่น เจเว้าลาวก็เลยไปสุมผลักดันให้น้องพอหลุดพ้นให้กับการมีกระแสมาอีกหน่อยหนึ่งก่อน เจเว้าลาวจึงจะกลับคืนมาเฮ็ดคลิปเฮ็ดข่าวเกี่ยวกับศิลปินที่เจเว้าลาวเคยเฮ็ดเนาะ แต่ว่าถึงอย่างใดก็ตาม มื้อนี้ทนต่อกระแสความร้อนแฮงในโซเชียล เกี่ยวข้องกับน้องฮักแพงบ่ไหว เจเว้าลาวเลยตัดสินใจมาเฮ็ดคลิปนี้ออกมาเนาะ มาสังเกตเบิ่งบ่ว่าน้องฮักแพงนี่ได้ฮับสร้อยทองคำนี่สามสี่ครั้งแล้วบ่ ทั้งพ่อฮักแม่ฮักเอาให้แน่ ทั้งน้องฮักแพงเก็บออมรอมริบไปซื้อเองแน่ อันนี้แหละ นอกจากจะซื้อให้ตนเองแล้วก็ซื้อให้พ่อ ซื้อให้แม่ ซื้อให้ครอบให้ครัวไปต่างๆ นานา เป็นหมอลำที่มีความมานะอดทนเนาะ เมื่อยกว่าคนอื่นแล้ว ต้องเฮ็ดเวียกหนักกว่าคนอื่นเพื่อจะได้สิ่งนี้มา น้องเป็นหมอลำ สู้กับวงการหมอลำ สู้กับเวทียังบ่พอ ไปสู้กับการร่ำการเฮียน เวลาว่างของคนอื่น เขาก็เอาไปเฮียนฮ้องเฮียนลำ แต่กับน้องฮักแพง เวลาว่างของน้องฮักแพงสัมผัสว่าเอากันไปเฮียนหนังเสี้ยนหนังสือ เฮียนทางออนไลน์ เพราะได้ยินข่าวว่าปัจจุบันนี้น้องฮักแพงก็ผ่านเข้าเฮียนมหาลัยเป็นที่เรียบร้อยแม่นบ่ มีใบตอบรับจากมหาลัยเป็นที่เรียบร้อยแล้ว ต้องขอแสดงความยินดีนำ เมื่อประมาณ 1 ชั่วโมงเด้อ น้องฮักแพงมาโพสต์รูปของตนเองลง จับถาดบักใหญ่ๆ อยู่ในนี่เจเว้าลาวก็เบิ่งแล้วน่าจะมีปลอกแขน แล้วก็มีสร้อยคอ มีสายคอนั่นบ่เนาะ พร้อมเขียนว่า ให้รางวัลตัวเอง ต้อนรับปีใหม่ 2026 ว่าซั่น ขอบคุณพ่อๆ แม่ๆ FC และผู้มีพระคุณ ผู้สนับสนุนซัพพอร์ตเด็กน้อยคนนี้โดยตลอดเด้อจ้า ว่าซั่น ส่งท้ายปีเก่า ปีนี้ได้เรียนรู้อีหยังมากมาย ว่าซั่นเด้ ได้เห็นความอดทนของตนเอง ขอบคุณทุกคนที่อยู่เคียงข้างหนูมาตลอด แฮชแท็กฮักแพง แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวน้อยลำเพลินโชว์ พร้อมกับรูปนี้เผยแพร่ออกมา โอ้โห ออร่าจัดเหลืองอารามอยู่ทางด้านหลัง พวกเจ้าสังเกตเบิ่งบ่ บ่ว่าจะเป็นวงหนึ่งและวงสอง มีไผแด่ที่เฮ็ดได้แบบนี้นะ มีไผแด่ที่หาด้วยลำแข้งของตนเอง บ่จำเป็นต้องไปหาอาศัยพ่อฮักคนนั้น บ่จำเป็นต้องอาศัยพ่อฮักคนนี้เป็นผู้ไลฟ์สดเอามาลัยมาให้ น้องหากไลฟ์สดสร้างตัวตนด้วยตนเอง จำคำแรกที่พ่อกานต์ชัยไปเยี่ยมยามวงสองในปีกาย แล้วเว้าคำนี้ออกมา อยากสร้างตัวตน แต่บ่สร้างตัวตนมันก็บ่ได้ ว่าซั่น ไผอยากสร้างตัวตนต้องสร้างตัวตน น้องก็สร้างตัวตน หัดไลฟ์สดเนาะ ไลฟ์สดแรกๆ ก็คนเบิ่งบ่ฮอด 100 มันก็หลายขึ้นหลายขึ้น มีทั้งคนวิพากษ์วิจารณ์ มีทั้งคนมาสนับสนุน ยินดีปรีดานำ อดทนสู้ซนฝ่าฟัน ในที่สุดน้องก็ได้เงินก้อนหนึ่งจากน้ำพักน้ำแรงของตนเองเนาะ โอ้โหย อายุจักปีละน้องฮักแพง อายุ 17 ปีบ่ 17 18 ปี 17 ปี ซื้อทองให้ตนเองได้แล้ว บ่แม่นครั้งเดียว หลายครั้งแล้ว ซื้อให้โตยังบ่แล้ว ยังซื้อให้พ่อให้แม่ก็มี ความภาคภูมิใจได้ คือเฮานี่อายุ 30 กว่าแล้วนี่นะ สิหาเงินมาซื้อทองนี่ยังบ่มีปัญญาเลยเนี่ยทุกคนเอ้ย บ่แม่นแต่เฉพาะเจเว้าลาวคนเดียว มีหลายคนเด้ อายุส่ำนี้สิมาหาเงินซื้อทองให้ตนเอง จะไปซื้อหยังทอง หาเงินมาซื้อข้าวซื้อน้ำกินแต่ละมื้อมันยังยากแล้ว แม่นบ่ล่ะ นั่นแสดงว่าน้องฮักแพงนี่มีเงินเก็บเป็นกอบเป็นกำจากการเป็นหมอลำ และก็จากการไลฟ์สดแต่ละคืนแต่ละวัน มื้อใดที่บ่มีงอกมีงาน ท่านผู้ชม โอ้โหย หลังจากที่น้องโพสต์ประมาณ 1 ชั่วโมง มีคนมากดไลค์ให้เป็นพันกว่าครั้ง เดี๋ยวมาเบิ่งคอมเมนต์เบิ่ง เจบ่าวลาวสิอ่านความรู้สึก FC แฟนคลับสิว่าจั่งใด โอ้ น้องเนเน่มาก่อนหมู่เลย กดใจให้เลย คนต่อมาก็เยี่ยมเยี่ยมว่าซั่นเด้ คนนี้บอกว่า แม่เป็นกำลังใจให้นะคะ สู้ หนูเก่งอยู่แล้ว ว่าซั่นเด้ โอ้โห คนนี้บอกว่า นับวันจะเฮงเฮงปังปังไปหน้า กำลังใจจ้า สู้สู้ ว่าซั่นเด้ ปังปังจ้า คนนี้บอกว่าเก่งมากมากเลย ว่าซั่นเด้ ผู้ต่อมาบัดนี้ ผู้ต่อมาก็บอกว่า ตัวแค่นี้เก่งมากลูก ว่าซั่นเด้ คนนี้ก็บอกว่ากำลังใจเสมอ สู้ๆ เก่งมากจ้า ว่าซั่นเด้ คนนี้บอกว่า ซื้ออีกแล้วเหรอฮักแพง เดี๋ยวก็โดนขโมยอีก ว่าซั่น คนนี้เป็นห่วงเด้ ดีมาก ปังๆ ตลอดไป คนนี้บอกว่าเก่งมากลูกสาว ว่าซั่นเด้ โอ้โห FC แฟนคลับเป็นร้อยตัวนี้ ป๊าดโธ่ เลื่อนมาเบิ่งท่านผู้ชม จะหาคอมเมนต์ที่คักๆ จึงอันนั้นเนาะ เก่งคัก อายุเท่านี้มีงานทำ ดูแลครอบครัว เก่งมากลูก เก่งมากจ้าลูก ขอให้หนูดังๆ ปังๆ หมานๆ ตลอดไปครับ ลูกสาว ว่าซั่นเด้ ปังและเก่งมาก เนี่ย ฟาดไป ว่าซั่นเด้ ปังๆ เด้อครับ ว่าซั่น ทุกมื้อนี่บาทหนึ่งน่ะ 30-40 ล้านกีบ โอ้ เจบ่าวลาวมีปัญญาดอก ได้แต่แสดงความยินดีกับน้องธิดาลาวก็แล้วกันเด้อ ไม่มีใครมาทำอะไรหนูได้จริงๆ สุดยอด ว่าซั่น ท่านผู้ชม FC แฟนคลับ โดยเฉพาะ FC แฟนคลับของน้องฮักแพง อันนี้กะเจบ่าวลาวเห็นแล้วก็รู้สึกดีอกดีใจนำ เด็กน้อยอายุส่ำนี้ซื้อทองให้ตนเองปานว่าเล่น นั่นหมายความว่าจั่งใด รายรับ นอกจากจะได้ค่าจ้างจากขึ้นวงหมอลำมื้อละพันสองพันแล้ว เงินมาลัยมื้อละหลักหมื่น แล้วเงินไลฟ์สดอีกตื่ม เงินไลฟ์สดอีกตื่ม ครั้งละหมื่นพุ้นละ ไลฟ์สดแต่ละครั้งนี่ อันนี้แหละคือความอดทนเฮ็ดให้พวกเขาชนะฝูงผีมาร และจะประสบผลสำเร็จในวันอันใกล้นี้แน่นอนสำหรับน้องฮักแพง คลิปนี้ขอฝากฝังไว้ในอ้อมอกอ้อมใจของ FC แฟนคลับของฮักแพงอีกคลิปหนึ่งก็แล้วกัน ใผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปเพียงส่ำนี้ สบายดี